একটা দিনই আপনারে ফোন মারিয়া আম খাইবার দোয়া, জাম খাইবার ইটা তো দোয়া। খাইয়া কাম নাই। হ্যাঁ, আপনে কইন মানষরে, "এই থাবড়া মারি দিমু, অগুরে গু থাবড়া মারি।" তার ভিতরে ডর করে না নি, যদি মানষে কুনু বেড়াছেড়া না। আর মেকুরে যেরারে হুঙ্গিলাইছইন, এরা দয়া করি দাওয়াতো আইবা না, কারণ আপনারা আবার বাদে কুনু বাজুরে যেমন লাখান কপিল মামু বা আর ওরা আছইন, আমার কমর উদ্দিন, দোয়াই আল্লাহ, দোয়াই আল্লাহ, ইদ্রিস চাইতা নাই, তারে হরাইয়া রাখা লাগবো। হ্যাঁ। আর অগু বেশ বেশ করি লাইক করবা, শেয়ার করবা, আর চান আমার মণ্ডলী, ফলোয়ার, ভিউয়ার, জানিশিনে সারা ভাই বিরাদর অকল, দেশে বিদেশে প্রবাসে, বাংলাদেশে আর আসামে বিশেষ করি। মারুফ ভাই তো আমার লখতে জিগর, বন্ধুবর। আলহামদুলিল্লাহ, তাইন ঔদ আমারে দান করছইন, বাংলাদেশর সফরো যাইতাম, আল্লাহ তাআলায় কয়েকদিনর ভিতরে যাইমু ইনশাআল্লাহ। খাস খাস করিয়া বিশেষ করি দোয়া করবা, তানে দোয়া করবা, তাইন বড় দিলদার মানুষ, আল্লাহ তাআলায় তানে বেশ করি হালাল ইনকাম দিতো। লগে আমার আইনুল মামু আছইন, আমরা তো বাচপন থাকিয়া সারা এক লগে এক এলাকার মানুষ। বিশ্ববাসীর লাগি শান্তির কামনার দোয়া চাইয়ার, আমারেও দোয়া করবা বেমারি মানুষ। আর এই মুহূর্তে দিল খুশ অই গেছে গিয়া, যে ঔদ আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে বালা পাইতা, ঔদ তাইন দান করছইন, আল্লাহ তানে জাযায়ে খায়ের দেউক। তান আহলো আয়াল লাগি আমি মুর্দেগানরে যেহেতু সফরর দিকে দিয়ে যাইতাম। হুজুর, এগু খাস করি আপনার লাগি আমি থাইল্যান্ড তনে আনছি। মাশাআল্লাহ, আরো পাইতাম ইনশাআল্লাহ, আরো আইবো, ইটা রইবো পাঠ। জি, ইনশাআল্লাহ। আর রমজানর বাদে আবার বাদে আমরার বাম্পার ধামাকা একটা পার্টি অইবো আর কি, হালাল খানি দিয়া রাজহাঁস আর ফারো আর খাসির মাংস। না, খাসি বাসির সামনে আর আপনার ডুবি ডাবি ওটা থাকবো। হ্যাঁ, আর মেকুরে যেরারে হুঙ্গিলাইছইন, এরা দয়া করি দাওয়াতো আইবা না, কারণ আপনারা আবার বাদে কুনু বাজুরে যেমন লাখান কপিল মামু বা আর ওরা আছইন, আমার কমর উদ্দিন, দোয়াই আল্লাহ, দোয়াই আল্লাহ, ইদ্রিস চাইতা নাই, তারে হরাইয়া রাখা লাগবো। হ্যাঁ। আর অগু বেশ বেশ করি লাইক করবা, শেয়ার করবা। আর চান আমার একটা চিন্তা করি আর মারুফ ভাই আর আমি আল্লাহর বাড়িত খালি আলির মা টালির মা হকলে নেনগি, আমি তার লগে একটা মশওয়ারা করছি আর করমু। রহমত কর আপনারা ইয়ো পাইবা, অফিস পাইবা, আমরার বড় করি ব্যানার থাকবো, হজ্জ উমরার লাগিয়া মানুষ। আপনারা জেনুইন যেলা পয়সা দিতরা, আমরারে তো ওলা দিবা, কিন্তু এর মধ্যে একটা ফ্যাসিলিটি থাকবো, থাকা রওয়ার দূরত্বর। ইনশাআল্লাহ। অবশ্য তাইন আমারে বালা একটা বুদ্ধি দিছইন, আইনুল মামু আছইন, আমরা একটা বইয়া বইয়া লায়াটে বয় পায়, তার লাগার খে পায়। আমরা কম সময় যে আমার ইনশাআল্লাহ। ও, নেকির নেকি দুমদুমা খানি আর আমরা এক লগে যাইমু উমরাত, এক লগে যাইমু। এক লগে, ইনশাআল্লাহ। আল্লাহর বাড়ির ইনশাআল্লাহ হজ্জে জিয়ারত, হজ্জে মদিনা, মক্কা মদিনার লাগি আপনারারে বালা একটা সুবিধা ইনু অইবো। আমরা চিন্তা চর্চা করিয়া খুব কম সময়র ভিতরে রহমত করে আমরা একটা অফিস করি আর, ওকে? আচ্ছা, আপনে তো এখন বালা মেহফিলো যাইবা, ওয়াজর মেহফিল। ইনশাআল্লাহ। হাজার হাজার মানুষ থাকবা, আপনার অনুরাগী অকল। এই হাজার হাজার মানুষর মাঝখানো তো আপনে আল্লাহর গেছে বউততা মাঙ্গিবা। জি, জি। আমরার লাগি দোয়া করবা। ইনশাআল্লাহ, ইনশাআল্লাহ। আর যত ফলোয়ার্স আছইন, সারার লাগি দোয়া করবা। সারার দোয়া করবো, তবে তাইন বেশ বেশ করি শেয়ার করা লাগবো। শেয়ার লাইক করা হয়, লাইক করা হয় এটা। আর 2 নম্বর অইলো কি, ভাই, একদিন দুনিয়া ছাড়িয়া সারা যাইমুগি, কেউ ই দুনিয়াত রইতাম নায়। জি। গতিকে আল্লাহ তাআলায় সব জিনিস মাফ দেইন, কিন্তু মিথ্যা কুনু মানুষর উপরে কেউ অপবাদ দেয়, মাফ হয় না। মিথ্যা মামলা দেয়, মিথ্যা মামলা যে কুনু মানষে। ফরার হক। আর যদি না, ফরার হক তেবো কতবিল আল্লায় কিয়ামতর দিন মাইনাস প্লাস করিলে ইবা সওয়াব দিবা, কিন্তু আচ্ছা। আইজ তুমার উপরে আমি মিথ্যা কুনু মামলা দিছি, আর তুমি মরি গেছো, ইটা আমি দাবি ছুটাইতাম পারছি না, এক রাকাত নমাজ কবুল অইতো নায়, এক সজ্জা কবুল অইতো নায়। অত মারাত্মক জিনিস মিথ্যা। এক মানষর লাগি ফাঁসাইয়া, আল্লায় না করুক, যদি মানষর গেছে ভুল চাইয়া মানুষ ইগু মরার আগে মাফ করিলে আছে, আল্লায় মাফ দিলে। আর ই মানুষ মরি গেছে, আপনে মাফ করাইতে পারছইন না, এটা কিয়ামতর দিন, শবে বরাত, শবে কদর এক রাকাত নমাজ কবুল অয় না। যাই হোক, ওয়াজ নসিহত ইটা প্রায় সময় করিয়া থাকি, আল্লাহ তাআলা দেশবাসীরে, বিশ্ববাসী লাগি, আল্লায় মুমিন মুসলমান সবর লাগি শান্তি করুক, মজলুম মুসলমান যারা। আচ্ছা, ও একটা দিনই আপনারে ফোন মারিয়া আম খাইবার দোয়া, জাম খাইবার ইটা তো খাইয়া কাম নাই। হ্যাঁ, ইটার খাইয়া কাম নাই, ইটা কিছু এডিট করা বেশি। হয় নি? হয়, গতিকে আমার লাগি দোয়া করবা ইনশাআল্লাহ, বালা থাকুকা, আল্লায় আপনার বিজনেসরে কামিয়াব করুক। ইনশাআল্লাহ, ইনশাআল্লাহ। আপনার আহলো আয়াল লাগি, সারা লাগি আল্লাহ তাআলা শান্তি রাখুক। আসসালামু আলাইকুম। আচ্ছা হুজুর, একটা জিনিস, ওয়াজো যে আপনে কইন মানষরে, "এই থাবড়া মারি দিমু, অগুরে গু থাবড়া মারি", তার ভিতরে ডর করে না নি, যদি মানষে কুনু বেড়াছেড়া করে? না, হ্যাঁ? ইটা আমারে তো সারায় মায়া করইন, কেউ দাদা হিসাবে, কেউ নানা হিসাবে। ইটা দাদায় নানায় কইতে কুনু অসুবিধা নাই। মাত অইলো কি, আপনে ওই যে মেকুরে যেতারে হুঙ্গি দিছইন, ইগুন থাকি আপনে হরিয়া থাকবা। মেকুরে হুঙ্গা বুঝছইন? বুঝাইছি। খালি খাম খাম, খালি খাওনি। খাওনি দেওনি নাই। দেওনি নাই। খাইয়া মামুর দল, বুঝছো নি? ওকে, আল্লাহ হাফিজ। ওকে ভাই, আল্লাহর হাওলা, আপনে যাউক্কা, বালা কামো যাইরা। আমার মারুফ ভাই, আনুল ভাই, আমরার মানুষ যেরা, খাস মানুষ লোক, যেরা ইটা বেশ বেশ করি শেয়ার করো না, লাইক করো না, তে বুঝবায় সুতরার ডাল আনবো বাংলাদেশ থাকি। চল, ওকে? ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম।